ます。梅雨最後のなんか雨みたいにこう降ってますね。とても大変な雨ですので、ぜひお気をつけてください。今日はですね、先週皆さんに週報にもご報告した通り、外部講師とはいえ海を越えた講師を、お招き、しました。お名前はヒョン・ジンソンと言いまして、実はですね、彼は私の高校のクラスメートだったんですよ。その驚く理由は何でしょうか。そう見えないということでしょうかね。私のね、高校の時のクラスメートと同じクラスで、ずっと一緒にいたんですけども、高校卒業してね、別れてお互いに連絡することもなく、ずっとそれぞれの人生を歩んでいたんですけども、私がヨイド純福音教会の教職になった時に、なんと彼がですね、講談の上に立ってるんですよ。チョヨンギ先生と一緒にね。なんだあいつはって思ったんですけども、なんと彼は、ロシアの宣教師として、働いていたんです。私よりもですね、牧師教職としてはですね、私の大先輩にあたるこうキャリアを持ってて、ロシアで25年間勤め、そしてそれが終わって今韓国に戻って、今韓国では韓国におられる移住民、特にロシアの方々、ロシアの子どもたちを養育する、教育するという今また新しいステップの働きをしておられるんですね。韓国もそうですけども、今グローバル的に外国の移住者がとても来ております。とはいえ私も外国人ですからね。この日本もそうです。大分も例外ではありません。今皆さんところどころで、海外から来られる、方々がですね、いろんなコンビニ、レストラン、スーパーなどでとてもたくさん働いておられることを目にすると思います。これがこれから先の世界なわけなんですね。日本が鎖国をしない限りは海外からたくさんの方が来られるわけですから、これを私たちが聖書とどのようにつなげていくかという話をですね、ぜひ彼に話してほしいなという思いで、ちょうど九州に来るということだったので、だったら大分に来てよ、このようにお招きすることができました。で、今日はその後ほど紹介しますけれども、ご家族とか、友人とか一緒に来られました。で、まずは今日ヒョン・ジンソン牧師先生のお話を聞いて、そして私たちがどのようにこれから適用できるのか、これを一緒に学んでいきたいと思います。それではご本人紹介いたします。どうぞ。반갑습니다. 皆さんこんにちは。 네, 저에 대해서 좋은 소리 한 거죠. 日本語は少ししかわからないけど、多分いい話をしたんじゃないんですかねって今言っております。네, 제가 이제 고등학교 들어갈 때 선택을 해야 합니다. 私の高校の時はですね、学校に入ると科目を選ぶ順番がありました。 첫 번째는 문과를 할 거냐 이과를 할 거냐를 선택해요. まず文系を選ぶのか理系を選ぶのかっていうコースがありまし 또 た。 하나는 우리 학교가 그 당시에 일본어하고 독일어가 있었는데 둘 중에 어떤 거를 할 것이냐. その中でまた文系理系を選んだ後、またそこに外国語を習う、英語とは別に日本語ドイツ語どっちかを選ぶコースがありました。 근데 독일어는 알파벳 생긴 게 영어하고 비슷해서 싫어했어요. でドイツ語はですね、アルファベットが英語と似ていたので私はあんまり好きじゃなかったん 그래도 です。 한자가 많이 섞여서 일본어가 좀 낫지 않을까 해서 일본어로 선택을 했습니다. 漢字が混ざっている日本語の方がいいんじゃないかと思って日本語を選びました。 그래서 이제 이과의 일본어 학생이었죠. で理系の日本語科コースでした。 근데 그 당시 제가 또 일본의 그 아름다운 또 아이돌 가수들 좋아했거든요. で当時ですね、日本のアイドル、それから日本の風景をとても私は好んでおりまし 그래서 た。 그 사람들이 부르는 노래가 듣고 싶어갖고 でその日本のアイドルの曲をですね、もっと聞き 일본어를 たくて、 정말 だ 열심히 했습니다. から日本語をたくさん勉強しました。 그게 벌써 몇 년 전인가요? 한 40년 전인가요? 多分それがですね、今から約40年ぐらい前の 거의 話 한 です、ね。 50년 전 가까이 돼가는데 もう50年ぐらい前にいたんです 아까 かね。 앞에 앉아갖고 이렇게 쭉 보는데 눈에 들어와. でさっきからこう画面を見てると少しずつ 히라가나가 눈에 들어오고 ひらがなが入ってくるんです。 가타카나는 조금 왔다 갔다 하고 カタカナはちょっと入ってこない。 그래서 그때 우리를 그렇게 엄하게 가르치던 선생님이
생각이 나더라고. その時に厳しく教えてくださった日本語の先生が思い出されました。 아, 제일 엄했습니다. 모든 과목들 중에 일본어 선생님이 여자분이셨는데 그렇게 엄하게 가르치셨어요. そうなんですよ。本当に女性の先生だったんですけどね、もうとても怖い先生でした。 근데 그때는 그게 이해가 안 돼서 왜 이렇게 나를 이렇게 힘들게 하는가. まあその時はね、あんまりよく理解できなかった。なんでこんな厳しいんだと思った 근데 んです。 지금 와서 보니까는 아 이때를 위함인가 하는 생각이 들 정도로 で今になって考えてみたらこの時のためだったのかなと思ったりします。 언어적으로는 되게 친밀감이 있어요. 言葉的にはとても親密感があります。 아까도 오자마자 저기 앞에 있는 책들을 이렇게 쭉 보다가 受付の本をですね読んでみたりしま 그 した。 어느 지역 그 순교하신 일본 분들에 대한 이야기가 있는 잡지를 보게 됐습니다. ある地域で殉教された方のお話の絵本がありました。 근데 기리스탄이라는 단어를 쓰더라고요. キリシタンという言葉を使ってい 그죠? ました。 크리스천이라는 거에 아마 일본식 표기인 것 같은데 多分クリスチャンをキリシタンって呼んだんではないかなと思うんですけども、 탄이라는 단어 여러분 들어보셨습니까? 탄, タンっていう言葉皆さん考えたことありますか？ 우즈베키스탄, ウズベキスタンとか 카자흐스탄, カザフスタン、 키르기즈스탄. キルギスタン。 탄자는요 땅이라는 뜻입니다. タンという言葉はですね土地を意味する言葉なんです。 우즈벡 사람들이 사는 땅, ウズベキスタンであればウズベクの人たちが住 카자흐 む土地、 사람들이 사는 땅. カザフスの人が住むカザフスタン。 우리 러시아라고 그러죠. ロシアっていう国ありますよね。 러시아도 사실은 루시와 지물야라고 하는 두 단어가 합쳐진 겁니다. ロシアっていうのはルシアとウミヤという言葉が合 러시아 成されたんですよ。 사람들을 루스 민족이라고 하는데 루시라고 하거든요. ロシアはルス族です。 그래서 루시가 사는 지물야 땅. ルシ族が住むズムリアンっていう土地という名前なんです。 러시아 사람들이 여러분들을 가리켜서 이뽀니아라고 그래요. 이뽀니아. ロシア人はですね皆さん日本人をイッポニアっていう言葉を 그럼 使 그 いま 무슨 す。 뜻이 되겠습니까? それはどういう意味でしょうか？ 이뽀인들이 사는 땅. 一本の人たちが住む土地。 우리가 기리스탄이라고 불리는 이유가 있어요. キリシタンと呼ばれる理由がちゃんとあるんです。 그리스도께서 사시는 땅. それはキリストが住まわれる土地である 그 と。 그리스도를 주로 믿는 성도들이 모여 사는 땅. そしてそ 이런 の 의미가 있다는 キ 거예요. リストを信じる方々が住む土地であるということなん 제가 여기 이 노아체프를 처음 온 게 2013년인가로 기억이 です。 납니다. 私がですねこのチャペルノアに初めて来たのは確か2013年と覚えており 저희 ます。 딸이 한 5학년 정도 된 것 같고 一人娘がいるんですけども多分小学校あ4、5年ぐらい4年 여기 生ぐ 이제 らい 막내딸인 예진이가 그때 소학교 들어가려고 막 준비하던 때였습니다. うちのイェジンが小学校に入る直前でした。 그때 왔고 그 다음에 또 저희 딸이 대학생 때 한 번 또 왔고 そしてその次にその娘さんが大学生になってまた1回訪れたことがあります。 한 지금 이제 세 번째인가 제가 온 거로 기억을 하는데 多分私が今回が3回目の訪問だと覚えております。 이 소위 말하는 이 땅 교회 땅 この教会の土地ですよね。 기독교인 우리가 사는 기리스탄들이 사는 이 땅 クリスチャンたちが住む土地キリシタ 아 ン。 왜 이렇게 은혜가 되는지 몰라요. この言葉にとても私は恵まれました。 십자가를 보면 은혜가 되고 十字架を見ると恵みを受 또 けるよう 교회의 に 모습을 보면 은혜가 되고 教会の姿を見てまた恵まれ、 여러분들을 보면 또 은혜가 되고 そしてまた皆さんにこうやってご愛してま 또 우리 た恵みを 사모님 受け 또 る。 앞에서 찬양 인도하시는 거 보니까 先ほど皆さん賛美をされる姿もそ 그또 うであった。 모습이 은혜가 되고 もうすべてがもう恵みで 또 した。 장로님이신가요? 高橋さん、久しぶり 장로님 にま 나오셔서 た 예배 인도하시는 거 보니까 또 은혜가 되고 司会をなされる姿でも、 어우 이거 젊으신 매금이 분인 것 같아요. 여기다 마이크 딱 이렇게 해갖고 とても若い人のようにヘッドセットを使っておられました。 저도 이게 익숙하지 않아요. なぜなら私はあまり使い切れないん 어색해요. ですよ。 그래서 제가 이거 달라고 그랬거든요. だから私がヘッドセットあげようかって言ったら、いや、 근데 ハン 우리 ドマイクがいいって言って。 장로님 젊은 사람들처럼 딱 이거 하고 とこ 나오셔갖고 ろが、長老様、高橋さんがですね、 그다음에 若者のように 여러분들이 ヘッドセットを使っておられます。 해오셨던 이런 사역의 모습들을 이렇게 쭉 보면서 そして今、この教会が今までやってきた働きがいろんな写真 목사님이 があります。 하셨던 또 사역의 모습들을 보면서 チャペルノアのね、働きがあります。 정말 하나님이 사랑하시는구나. 本当に神様が生きておられると信じてお 여기 ります。 있잖아요. 아나타오. 그죠? 당신은 사랑받기 위해 태어났습니다. あなたは愛されるために生まれました。 할렐루야. ハレルヤ。 또 저게 태어났다는 뜻도 있지만 살아간다는 뜻도 있지 않습니까? あれは生まれたという言葉でもありますけど、また生きていくという言葉でもありま 네. す。 한번 우리 해봅시다. 나는 皆さん、私についてうんかけてみましょうか。私は、私は、 한번 반복해 보세요. 따라해 보세요. 皆さんも一緒にしましょうね 나는 。私は 사랑받기 위해 愛されるため 태어났습니다. 生まれました。 다시 한번 나는 私は 사랑받기 위해 愛されるため 태어났습니다. 生まれました。 저 사랑자가 뭐죠?
愛という 한자를 言 한번 葉 보자고요. 한자를. 愛という漢字を見てみましょ 조개 う。 4개로 분리된다는 거 아세요? 愛という漢字はですね4つに分解することができるんです。 제가 이과라고 그랬잖아요. 彼はねうん理系なんですよ。 이과를 이렇게 뜯어보는 걸 좋아합니다. 理系の人たちっていうのはねこうやって 저 分解するの 한자를 が好きなんですよ。 뜯어보면은 손톱조라고 하는 손톱을 의미하는 단어가 하나 맨 뒤에 있고 一番最初にね爪という漢字がね書かれていま 그다음엔 す。 감춘다라는 뜻이 있고 そして冠、そして隠 그다음에 す 마음심이 있어요. そして心という単 그리고 語があり 제일 ます。 중요한 게 늦게 간다는 뜻을 나타내는 글자가 있습니다. そして遅れるという下の 응. 言 마음 葉があります。 불편한 마음이든 어떤 마음이든 どんな不便な心であれどんな心 그것을 であっても 감추고 それを覆って 천천히 걸어간다. ゆっくり歩んでいく。 이게 사랑이다. これが愛なんだということで 이게 사랑이다라는 거예요. これが愛という意味なんです。 한번 보세요. 어른하고 아이하고 엄마하고 아이하고 같이 길을 가고 있어요. 子供と母親が一緒に歩いています。 엄마는 이렇게 헝큼성큼 걸어갈 수 있죠. 大人ですからお母さんは早く歩け 하지만 ますよね。 아기는 그렇게 못 걷습니다. でも子供は足が短いので 하다가 말고 막 ついて 쓰러질 いけ 것 ません。 같아요. 走っていきます。 그런 아이를 데리고 갈 때 엄마의 마음이 어떻겠습니까? そのような子供を連れて行く時の親の心ってどう 빨리 でしょ 가고 う 싶지 か。 않겠어요? もっと早く歩きたいのに 날씨도 더운데 もう時間もないし 비가 쏟아질 것 같은데 もう雨が降りそうだ。 그렇다고 빨리 갈 수 있습니까? じゃあだからといって早く 아이가 走れる 넘어질 のか。 텐데 그죠? 子供は倒れてしまい 그 ます。 아이를 붙들고 아이의 그 불편한 마음을 감추고 천천히 가는 것이 사랑이다. 焦る思いを抑えて子供に合わせてあげるの 오늘 が 하나님도 愛であるということなんです。 하나님도요. 빨리 했으면 좋겠어. 神様ももういろんな速度があられるでしょう。 빨리 성장했으면 좋겠고 私たちが早く成長してほし 빨리 い。 복음도 좀 전했으면 좋겠고 早く福音を伝えてほしい。 하지만 하나님조차도 だけど神様も 천천히 걸으시더라. 我々の速度に合わせてくださるんです。それは 내가 빨리 못 私を 걸어가니까 愛しているからです。 내가 빨리 성장하지 못하니까 私が成長が遅いので 천천히 가시더라. 私の速度に合わせてくれるんです。 그 러시아 말에 돌고 테르페니에라는 단어가 있어요. 돌고 테르페니아. トルゴペテニアっていうロシア語があります。 이게 뭐냐면은 오래 참음이란 뜻이에요. これは長く耐えるという意味があります。 저는 그 테르페니아라는 단어만 봐도 답답해 죽겠어요. そのテルペニアっていう言葉を見るだけで自分は焦って 저는 しまいます。 성격이 급해요. 私はですね見ての通りすごい気が短いんで 번역해 す。 주는 것도 힘들어요. だから今通訳も全然ついていっ 내가 てま 막 せん。だか 말을 했으면 좋겠는데 이렇게 한 발짝 가야 되니까. ら自分一人で今喋っています。 그러니까 테르페니아라고 하는 인내라는 단어만 보면 막 마음이 だから 힘들어져. 彼はテルペニアっていう言葉自体にも恵みがないん 아니 です。 성도들이 좀 빨리 자랐으면 좋겠는데 もっと信徒たちが早く成長してほしいのに、 1년이 지나도 요만하고 2년이 지나도 요만하고 1年過ぎても2年過ぎてもまだまだ足りないんです。 10년이 지나도 요만하고 10年過ぎてもそのまんまなんです。 그 내가 너무 힘들어하고 하나님 왜 이렇게 느려요 얘네들 그랬어요. だから神様に祈ったらなんでこんなに遅いんですか成 그래서 長 제가 が。 그 돌고 테르페니아는 단어를 이렇게 보았는데 私がトルゴペテニアっていう言葉をですね 이게 分 또 解してみた 글자가 んで 또 すよ。 이렇게 또 쪼개져요. そしたらこの言葉をねまた分けてみたんです。 돌그라는 단어, ドルグという言葉、 오라는 단어, それからオという言葉、 테르페니아라는 단어 나눠지더라고요. テルペニアとして分けることができます。 이거를 이게 그라마티카에는 없는 단어인데 これはですね文法にはない言葉なんですね。 기다림에 대한 빚을 졌다 그랬어요. 待つことに対する歌詞です。 네가 あなたが 내가 너를 기다렸던 그 빚을 갖고 있는 자라. 私があなたを待ってあげたのであなたにはその歌詞があるっていう。 나도 너를 기다리는데 あなたも私を待ってあげたの 너 に 몇 년 됐어 지금 교회 다니는지 나한테 물으시더라고요 하나님이. 神様がですね彼が焦っている心にじゃああなたはクリスチャンになってどのくらい 한 になったんだって言うん 45년 で 된 す 것 같습니다 그랬어요. 45年ぐらい経ったと思います。 중학생 때부터 다녔으니까. 中学校の時代からクリスチャンだったから。 그래 너 지금 너 얼마큼 자랐어 그러시더라고. じゃあ君は今どのくらい成長したんだ。 하나님이 나한테 너도 요만큼 자랐어. 神様が言うんです。あなたもせいぜいこれぐら 근데 いだって。 누구한테 요만큼 자랐다라고 그거를 얘기하냐 그러시더라고. その分際で誰にが誰に向かって成長してないっていうん 너는 だ。 빚진 자니까 あなたには歌詞がある 아무 んだ。 말 하지 마. だから黙ってろ。 그래서 그때 느꼈어요. そして私は感じた 아, んで 이게 す。 하나님의 마음이 같구나. だから神様の心ってこうなんだな。 답답함을 감추시고 焦る心を抑え、 나 때문에 천천히 가시는 거. 私の速度に合わせて。 그분도 천천히 가시는데 その方もゆっくり行 내가 かれる 어떻게 のに。 빨리 가겠어요. で私がどうやって早く進みますか。 네. 오늘 우리가 함께 얘기할 것들이 좀 있는데 몇 시에 끝나야 돼요, 목사님? 私の速度にも合わせてほしい。
하고 싶은 대로 해. 나를 안 잡으시면 밤샐 수 있어요. 자, 오늘 그 설교를 계속 하나요? 아니면 영상을 좀 먼저 볼까요? 영상 먼저. 러시아에 대한 자그만 영상이 있는데 감사하게 일본 분들이 오셔서 찍은 거예요. ですね、ちょっと一旦ここで息を整え 영상을 たい 한번 ので、 보겠습니다. 彼がいたロシアに対する映像が YouTube にあるんですよ。いろいろ説明をしたいんですけども、ちょうどね、日本の放送で、彼がいた地域に行った、画像が YouTube がありますので、まずこれを見て、どんなところに住んでたのかを皆さん見てください。日本出発から実に5日目。 피트병. うわボイミャコンついにオイミャコン到達。果たして世界一寒い場所とはどんなところなのか。どんなボイミャコンうわすげえ閉めろ閉めろすげえ今の見た？相当寒いんじゃないのうわすげえ。うわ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 。この地こそ地球上で最も寒い場所、オイミャコン村。かつてこの周辺で金が採掘されたため極寒の地にもかかわらず村ができた。違うね寒さが違うなんか骨にまで来るみたいな。ボイミャコンの気温出ましたお。でもその前に寒さに関するデータをご紹介。皆さんが使っている冷蔵庫は3度、冷凍室はマイナス20度、日本の最低気温記録マイナス41度、冬のエベレストの頂上マイナス41度、北極はマイナス40度。ではオイミャコンの気温は？ボイミャコンの気温出ましたお。マイナス57度です。驚異のマイナス57度。もはや表現する言葉もない寒さ。やばいわこれ長時間外いたら死んじゃうぜ。なぜオイミャコンはこんなにも寒いのか。理由その1、永久凍土。オイミャコンの大地は1万年前の氷河期に凍った土が溶けずに残された地球上でも珍しい場所。地下200メートルまで凍てついたこの永久凍土が気温を劇的に低下させる。理由その2、地形。オイミャコンは盆地で冷気が溜まりやすい地形。さらに周りを囲む山が海洋からの暖かい空気を遮断。冷たい空気がこの場所に溜まり続ける。理由その3、放射冷却。放射冷却とは日中温められた地面から夜熱が放出されるときに気温が極端に下がる現象。オイミャコンの冬は雲も風もほとんどない。そのため放射冷却が激しく想像を超えた寒さとなる。猛烈な寒さ。この場所で生まれる極限の冷気こそ日本列島に冬をもたらし大雪を降らせる大寒波シベリア寒気団の源。じゃあ麺いきますこの後は極寒のオイミャコンで驚きの大実験。地球上で最も寒い場所オイミャコン村。マイナス57度です。その寒さはもはや想像を超えている。そんな寒さの聖地に来た記念にまずはこれ。じゃあいきます今回は世界一にふさわしくバスタオルで挑戦。すげえなこれ。見事に凍ったところでオイミャコンリポート開始。お世話になるのはウラジミールさんご一家。寒さしかないところだけど何日でもゆっくりしていってください。お父さんものすごい優しそうですよね。怒ったことないでしょ。そんなことないよ。それがないや。今回の旅にあたり「イッテ Q!」では極寒の地でやってみたい実験を大募集。はい
これぐらいです。 좋으시죠? どうですか？ 안 좋으세요? 제가 이제 처음에 선교를 가야 되겠다라는 마음을 먹은 것이 私が最初に宣教師になろうかなこのように思った時 사실 오늘 아까 우리가 읽었던 에스겔서 3장 17절에서 21절까지의 말씀 때문이었습니다. 今日の本文、皆さん読んだ本文によって私はその証明が与えられました。 사실 외국에 가갖고 어떤 일을 한다는 거를 이해는 못했어요. 청년 때는. 私が青年の時にはですね、私が海外に行ってそこで何かをするっていうのを思いつきませんでした。 일단 외국에 가려니까 많은 돈이 필요하더라고요. 海外に行くためにお金がたくさん必要です。 비행기 값 있어야지. 飛行機代が必 또 要であ 가서 り、 먹고 자야 되지. そこで衣食住も解 또 決しなきゃい 가서 けない 어쨌든 일을 어떤 사역을 해야 되지. なんか働きもしなきゃいけない。 그러니까 최소한도 100만 원, 1,000달러, 2,000달러, 3,000달러 이렇게 필요한데 もう最低でも月に1000ドル、2000ドルあるいは3000ドルぐらいまでも必要である 더 と。 큰 문제는 언어가 안 된다는 거예요. 一番大事なのは言葉がまず通じないということ。 뭐 무슨 말을 할 수 있어요. 何回言っても言葉が全然通じない。 제가 처음에 러시아 갔을 때 러시아 말을 몰랐어요. 私はロシアに行った時に全然言葉が通じません 주머니에 でし 진짜 た。 많은 돈을 넣고 다녔어요. で、懐にたくさんのお金を入れてきました。 200달러, 300달러. 200、300ドルぐらいをいつも持ち歩いていました。 근데 말이 안 되니까요. だから言葉が通じないので、 빵을 못 사 먹어. だから何かをパンを買うこともできなかった。 왜냐하면 그 당시에 러시아는 이 까싸라고 계산하는 사람들이 앞에 먼저 있습니다. で、その当時ロシアはですね、システムがあって、レジが別のところにあったん 그러면 です。 계산원한테 가갖고 で、計算レジの係に行って、 빵 주세요. で、パンをくださいって言います。 설탕 주세요. 砂糖をください。 버터 주세요. バターください。 얘기해야 돼요. この話をまずしなきゃならない。 버터가 뭡니까? 러시아 말로. バターっていうのはロシア語で、 빵이 러시아 말로 뭡니까? パンっていうのまたロシア語で 몰라요. 、私は全然知らない。だか 해보질 않았죠. らそれを 가서 話せ 이렇게 ない。 짚는 게 아니에요. 日本みたいにですね、物を持ってきて計算じゃないんですよ。 달라고 말을 해야 합니다. 言葉でまずこれをくださいって言ってから来るんです。 계산기로 계산을 해요. そしたらまず計算をしてくれます。 얼마라고 해요. そしたらいくらちょうだいって言います。 이번에는 또 듣지를 못해요. そしたらいくらって言ってるのかはまず聞き取れない。 아까도 여기 앉아갖고 이제 그 이사야서인가 성경을 계속 읽었잖아요. 처음에 예배 전에. 皆さん最初、我々今日イザヤ書ドラマ聖書を読んだでしょ。 어떻게 한국 성경은 찾기는 했어요. なんとかまあ韓国の聖書を開き 도대체 まし 지금 た。 어디 읽고 있느냐. ところが今どこを読んでるのかわからない。 나오는 단어가 있더라고. で出てくる単語が少し違いました。私はっていう言葉がありました。 私 어디에 있을까? で私はどこにあるんだろ 막 찾는 거예요. う。自分で探しておりました。 전혀 들리질 않으니까 全く入ってこない。 말도 안 돼, 들리지 못해. だから話せない聞こえない。 돈이 아무리 많아도 だからいくらお金があったとしても 배고프더라고요. お腹は空いてくるんです。 그러니까는 이렇게 이런 상황에서 무슨 해외에 나가서 뭐 복음을 전하는가 있을 수 없는 일이다. だからこんな状況でどうやって福音を伝えるんだ。 그런데 오늘 우리가 읽은 말씀 있잖아요. 이 今日 말씀. 我々が読んだ本文があります。 의인과 악인에게 복음을 전하라 그러셨어요. 義人と悪人に対しても福音を伝えなさい。 왜? なぜならば 하나님이 우리를 파수꾼으로 세우셨다고 그랬어요. 神様が我々を見張り役として立てられたからです。 파수꾼. 見張りなんですよ。 가라 그랬어. で行きなさいって言われ 그리고 てるんです。 전해라 그랬어. そして伝えなさい。 가르치라 그랬어. 教えなさい。 그래서 그들이 그거를 듣고 깨달아서 돌아오면 그렇게 될 것이고 で彼らはそれを聞いて見て教えられて悟って帰ってきたらそうなると。 만약 받아들이지 않아서 죄 가운데 죽게 된다면 でもし彼らがそれにもかかわらず受け入れずに罪の中で滅 그 びてしまっ 성경에 たら、 나오는 게 뭐냐면 죽으려니와 で聖書には死んだら 그들의 죄악 가운데 죽으려니와 彼らの罪の中で死ぬならば、 이 단어를 곱씹었어요. 죽으려니와 この言葉がすごく私にはネックになったんです。 어떻게 보면 약간 관심이 없으신 것 같아. なんか神様冷たいなという感じもしました。 그렇게 그냥 놔둬. 일단 그럼 놔둬보자. でそれはまず置いといて、 그리고 제일 중요한 첫 번째 문제는 뭐냐? じゃあここで一番大事なキーワードは그 何なのか。 말씀에는 내 영혼이 보존된다 그러셨어요. あなたの魂が残される、救われるっていうん 내 ですよ。 생명이 보존된다 그러셨어요. 伝えた私の命が救われるって言うんですよ。 전도하는 게 내가 가서 복음을 전해서 누군가를 예수 믿게 만드는 거였지 않았어? 이렇게 생각을 했고. 私たちは今まで福音を伝えるってことは誰かにキリストを教えてその人がキリストによって救われると思 근데 ってい 그 ます。 사람이 구원을 받든지 구원을 안 받든지 하나님은 큰 관심이 없으신 것 같아요. でもこの内容を見るとその伝えられた人がですね、救われる救われないに対してはそんなになんか興味なさそうです。 누구를 보고 얘기하고 今 있습니까? 神様の焦点はどこにあ 그 るのか。 사람입니까? その相手でしょうか。 악인
또는 その人が 또 죄인 義人罪人 다른 사람을 보고 있습니까? 他の人誰かを見てるんでしょうか。 나를 보고 계시더라. 実は神様は伝えて 나를 る 보시면서 私を見ておられるんです。 나에게 하시는 말씀이 보존이라는 단어들. 私に言われるんです。あなたは 네 救われると。 생명과 영혼이 보존된다. あなたの命と魂が救われるとおっしゃる。 그래서 제가 선교를 가게 됩니다. それで私は宣教に 처음에는決心 추운 したん 게 です。 싫어요. 最初は寒いのがとても嫌いで 여기 した。 지금 선풍기 돌고 있는데 몸이 바들바들 떨려요. 추워서. 今扇風機つけてたん 아니, ですけ 끄지 ども 마세요. 私は暑いと思って扇風 그래서 機つけ 저는 た 추운 거를 ら嫌だって言うんです。 별로 안 좋아해갖고 처음에는 어디 갈 거냐 묻더라고 교회에서. 그러면 너 어디 갈 거냐. 그러는. 私が宣教師になりたいって言ったら教会で聞いてきたんです。じゃあどこに行きたいのかって言うんです。 첫 번째 인도 보내주세요. 最初はインドって言いました。 두 번째 인도 そ 보내주세요. して2番目にもインドって 세 書きました。 번째도 인도 보내주세요. 3番目にもインドって書きました。 인디아나 존스처럼 私はインディアナ・ジョーンズになりた 모자 かったんです。 쓰고 帽子をかぶって 배낭 ですね。 메고 반바지 입고 で冒険家みたいにな 이렇게 りたかったんです。 돌아다니면서 インドを回り 복음 ながら 전하려고. 福音を伝えたかったん 근데 です。 하나님이 아셨나봐. ところが神様はご存 아 知だったんで 요거 놀기 좋아하는구나. す。この人は今遊びに行くつもりな 너 んだ。だ 거기 가면 안 돼. からそこ行っちゃならん。 그래서 막상 이제 파송장이 딱 나왔는데 명령장이 で後で辞令書が出たんですよ。 러시아. ロシアって書いてあったんです。 어떻게 해야 됩니까? じゃあどうしたらいいんですか 난 この時 추운 거 に。 못 가요. 自分は寒いの嫌いなん 영어는 です。 공부했어도 러시아 말은 공부해 본 적 英 없어요. 語は勉強したことあってもロシア語は知りません。 그때가 95년이란 말이죠. それが1995年度です。 공산주의자들한테 간다고? 共産主義の国に行けって、 아닌 것 같은 거야. あ、それはちょっと違うみたいです。 그래도 어떻게 해야 됩니까? 나는 누구예요? でもどうですか？ 기리스탄. 私はキリシタンです。 그래서 어떻게 했어요? 하나님 가야 됩니까? だから神様はどうしてもですか？ 간다고는 했지만 行くとは言ったけど、 내가 가야 한다면 私が行くというならば、 결혼시키세요. じゃあ結婚をさせてください。 그때 여자가 없었어요. でその時にはね、내가 좋아하면은 싫다고 그러고 私は独り身だったんですよ。 내가 싫은데 쫓아오고 私が好きだって言ったら振られて、 그래서 私が嫌なのについてくる。 나는 결혼을 못 하겠구나. あ、多分私は結婚が難しいんだ 요즘 な。 일본 말이 있다고 그러대요. 초식남? 결혼을 안 하려고 하는 이 나보다 몰라요. あ、最近ですね、 초식남. 若者の中で結婚をしないという人たちが多いらしいです。 결혼을 포기한 남자. 結婚を諦めた 신생아라고. 男性。 저도 약간 그런 줄 알았어요. 自分も若干そのような思いでした。 지금의 우리 집사람을 ところ 1월 달에 が 만났어. そしたらその祈った1月に今の奥様に出会った 4월 ん 달에 です。 결혼했어. そして4月に結婚したんです。 5월 달에 러시아 갔어. で5月にロシアに行きました。 하나님이 가라니까. だって行けって言うから 가야 하니까 行かなければならなかったの 결혼하지 で、 못할 것 같은 이 남자에게도 結婚できそうもないこの人に 키는 작지, 背は低いし 눈은 찢어졌지, 目は細いし、 이빨은 깨졌지. 지금 네. 이거 하나 가짜예요. これ 깨져 있었어요. 歯が折れて、その当時はね、今これ偽物 저렇게 の歯なんですっ 아름다운 て。 여인을 そしてあのように美しい奥様が 주셔갖고 くださり、 갔어요. そしてロシアに行ったんです。 그래서 이제 해마다 하나님 앞에 기도하면서 そして神様に祈りながら、 하나님 또 더 갈까요? 神様はもっと行くべきでしょうか。 말이 저렇지. 한번 사진 한번 틀어봐 주실래요? 皆さんもそう 제가 ですけどもで 보내드렸던 すね、 사진들. 제 저- 개인 사진이 몇 개인데 우리 딸이에요. 写真、これは娘さん 저게 です。 영하 こ 55도예요. れは零下55度の時 교회 です。 가려고 나온 거예요. 教会行く時の 근데 사실 얘가 저 대단했어요. 복장은 지금에 와서나 우리가 깨닫지만 그때 몰랐어요. 저게 봄에나 맞는 복장이에요. 봄. あれはですね、冬の服装じゃない、実は 근데 저걸 春の服装なんですよ。 영하 55도에 저걸 입히고 애를 데리고 교회를 갔어요. だから春に着るべき服装を零下55度の日にあれを着せてし 차가 まったんです。 없었어요. その時はまだ 걸어가야 車が 되는 なかったんです。 왜 서 있으면 추우니까 몸이 얼기 시작을 하거든요. そのまま立ってるともう凍って歩けない 5분만 んですよ。だか 지나면 여기 볼이 있는 데가 하얘집니다. 얼어서. ら5分過ぎたらもうほ 빨리 っぺた 가야 が 돼 일단. 真っ赤になるんですよ。 그래서 저 애를 들고 다음 넘겨주세요. 여기 이제 제가 요게 이제 봄이에요. 아까 그 일본 분들 71도라는데 그 추운 거 아니에요. 先ほど、映像で零下72度って言った 진짜 でしょ。 추우면 어떻게 했냐? 뚜만이라고 안개가 껴야 진짜 あれ 추운 はですね、寒いんじゃないんですって。本当に寒い時は霧が 응. 立つと寒くなるんです。 카메라를 켜지 못합니다. なので撮影ができないんですよ。 배터리가 바로 얼어버려고 なぜならバッテリーがも 다음이요 う凍ってしまうんです。 계속 이게 저희 딸이 태어나서 병원에서 나올 때입니다. これ生まれて、娘が生まれて病院 저 から退院した 허연 時、 덩어리 속에 아기가 요만한 아기가 있어. あの白い袋の中に 우리 딸이 娘がいるんです。 집사람이 거기서 애를 낳았어요. 55도에 이제 나오는 거죠. 다음 또 넘겨줘. 이게 이제 반대로 추운 겨울만 있을 것 같죠?
で 여름도 있어요. 寒い冬ばっかりだと思うかもしれませんけど 영상 も、 40도, まだ40度の夏もあるんですよ。 40도와 60도, 40度、マイナス60度、 100도입니다. 100도. この差が100度なんですよ。 오르락내리락. 上がったり 그리고 下 여러분 が 한번 ったり。 생각해 보세요. 그리고 집은 아까 보니까는 그 현지인들도 따뜻하게 옷 다 벗고 있잖아요. 家の中はですね、みんな暖かくこう半袖ランニングで暮らして 집 るんですよ。 안에는 영상 30도예요. で家の中は30度ぐらいに保たれてるんですよ。 근데 문을 열고 나가잖아요. でドアを開けて外に出ると 영하 70도. 一歩出ると零下70度まで下がるんです。 그러니까 이게 사람이 살 수 있는 데가 아니었어. だから本当はですね、人が住めるようなとこ 또 ろじゃないん 넘겨봐 ですよ。 주세요. 어떤 사진 나오나? 이게 이제 거기 우리 이분은 사실 중국 분인데 교회에 오신 거야. この人はですね、中国の方なんですけど、 사실 教会に 그때 来られたんですよ。 내가 러시아 사람들 전도하랬지 중국 사람들 전도하라는 이런 생각이 좀 있었어요. 私には疑問がありました。私はロシア人のために来たのに、なんで中国人が今来てるん 그리고 だって。 저분들이 불법 체류자예요. で彼らはですね、不法滞 저들이 在者なんです。 오면은 우리 교회가 좀 곤란해질 수 だ 있습니다. から彼らが来ると逆に教会の立場が危なくなるんですよ。 그래서 처음에는 죄송합니다. だから最初はごめんなさい、お帰りください。 모여서 그냥 모여서 예배 드리실 때 で礼拝を捧げているときに、 내가 가서는 예배를 드릴 수 있다. 私があなたに行って礼拝を捧げることはできるけども、ここに 하지만 来ては 여기 ならない。 러시아 사람들 모여 있는 교회는 오지 말아 で 달라고 ないと 했어요. ここに今いるロシア人たちも危う 왜냐면 くなる。 불법자들이니까. なぜなら不法滞 그러면 在者だ 우리도 から。 불법자를 도왔기 때문에 불법 기관이 돼서 문을 닫을 수 で 있거든요. ならば我々が不法者を助けたことに 근데 なる 그렇게 から、 쫓아오면서 教会が前に 저한테 아니 進めなくな 목사님 る。 예배 좀 드리게 해주세요. いやでも礼拝は捧げさせてください。 그래서 だ 나중에는 아유 그래 아버지한테 온다는데 내가 뭐라고 저걸 막느냐. から私もそこで負けてしまったんで、も父なる神のところに来るっていうのに私がどうやっ 쫓겨나게 て妨げ 된다면 ることができ 쫓겨나자 るの 그냥 か。 그러고 받았습니다. だから追い出されるなら追い出されようとこにな 그러더니 ったんです。 그 중국 성도가 들어오자마자 십자가 앞에 무릎을 꿇고서는 2시간을 기도를 하더라고. そしたらですね、その中国人が入ってきて 안 いきなり 일어나는 거야. 2時間ずっと祈ってるんです。 얼마나 아버지를 만나고 싶어 했는지 너무 간절함이 느껴지더라고. どれぐらい神様に切ない心を持っていたのか祈 그래서 っていた 이제 んです。 그 중국인들을 위한 교회를 다시 시작을 했어요. そして中国人のための教会をまた始めました。 2명 나오고 2人から始 그 ま 다음 って、 주엔 4명 나오고 4人にな 그 り、 다음 주엔 10명 そ 나오고 して10人 그 にな 다음 り、 주엔 80명 나오는 거예요. そして80人まで膨れ上がりました。 아파트에서 예배 드렸는데 それ 우리가 アパートの一室で礼拝を捧げたんで 그걸 す。 보고서 아 이게 하나님의 일은 인간의 생각으로 막아서는 안 되는구나. だから神様の働きというのは人間の思いや計算 그러다가 で 이제 それを遮ってはならないと思ってい 그 るん 중에 です 이제 침례를 받겠다고 하신 분들 でそこ 모시고 で 와서 洗 이제 礼式もし 침례들이 まし 저희 た。 레나 강이라고요. 러시아에서 네 번째로 큰 あれ 강입니다. はレーナ川って言ってロシアで4番目に大きい川らしいです 4,444km. 4444キロです。 4,444km. 예, 아무튼 다음 것도 보겠습니다. 이것도 아까 이제 영화 이제 교회 가기 전에 우리 집사람하고 아이하고 사진 찍은 거죠. 奥様と子供がですね、教会に行く時の姿です。 다음 넘겨봐 주세요. 잘 안 보이죠? 아 이게 교회 건축할 때입니다. これはですね、教会を建築する時の。 저는 사실 교회 건축에 대한 마음이 없었어요. 私は教会建築には興味ありません 교회 でした。 건축을 하려면 그 교회를 또 지키려고 에너지를 소모해야 되더라고요. なぜなら建築するためにはそのためのエネルギーが必要です。 내가 딱 와보니까 일이 많아 이 교회가. だからノアも見たら結構あちこち手が必要なん 빨간불 ですよ。 십자가도 제대로 안 들어오고 十字架のね赤いランプも今消えかかって 페인트 いるし、 벗겨진 데도 많고 ペイントが剥がれてるところ 물 もある 새는 し、 데도 많고 雨漏れもあるし。 그래 난 싫은 거야. 건물을 했다가는 이거 완전히 내가 목사가 아니고 건물 지키는 이거 뭐 경비원이 되겠다. だから自分もそのロシアでそういう経験があるときにこれは牧師じゃなくて大工だなと思った時 근데 があり 어느 ました。 날 말씀을 읽는데 である日自分が聖書を読んでいる時に 빌레몬서에 있는 말씀을 주시더라고. ピレモンの言葉にありました。 너는 나를 위하여 처소를 예비하라. あなたは私のために幕屋を張りなさい。 하나님이 하려는데 어떻게 해요? 神様がしなさいというのにどうしましょう。しなければな 그래서 らない。 건물을 알아보고 だから建物をまた不動産を探しました。 짓다 말았어요. 뼈대만 있었어요. 骨組みだけある建物をまた 그걸 探し 이제 ました 사갖고 2만 달러에 사갖고 それを2万ドルで購入して 공사를 하는 겁니다. 工事をするんですよ。 마스테르를 부르려니까 돈이 들어가요. 大工さんを呼ぼうとしたらまたお金がかかります。 1,000원짜리 공사를 하면 500원이 그 사람 인건비더라고요. だから見積もりが1000円って出ると半分はその人件費にもう 그래서 取られちゃうん 제가 ですよ。 직접 하는 겁니다. だからもったいないと思ったので自分で 벽돌 したんです。 사오고
ブロックを買ってき 시멘트 て 사오고 セメント買って 모래 きて 사오고 砂を買ってきて 물 날르고 そして水を運んできて 이게 3층짜리 지하 1층에 지상 3층이거든요. 地下1階工事地上3階のビルを自分でで完 어떤 날 成するんです。 바깥에서 망치 두드리기는 소리가 나는. である日外からですねハンマーで 뚝딱뚝딱 그래. 叩く音が聞こえるんです 아, よ。 오늘은 내가 공사한다는 소리 아닌데 누가 왔나? 그래서 마음속으로 아 기쁘구나 누가 와서 도와주러 왔구나. 今日は誰も工事の話してないのに誰か手伝ってきてるのかなと思いました。 나갔더니 우리 조반의 딸내미가 たらなんと娘さんがですね、 망치 가지고 ハンマーで金槌で 못을 받고 있는 釘を打 거예요. っているんですよ。 아빠가 망치하니까 자기도 하는 거야. でパパがやってるからことを見て自分もし始めたん 제가 です。 회개했어요. 私は悔い改めました。 아니, 그래도 아빠가 목사인데 で私は牧師です。 기도는 안 가르쳐주고 祈りは教えず 망치질만 こ 가르쳐놨구나. の大工の仕事を教えてしまったなと。 회개했었습니다. だから悔い改めました。 또 다음 거 한번 넘어가 봅시다. 또 넘어가 주세요. 좀 망치질하고 있잖아요. 요 차가 뭔지 혹시 아시는 분 있으신가요? 요 차. 그 람파치가 말 あーこの車の一部を見てどんな車かなって分かる方いらっしゃいますか？ 미쯔비시 델리카입니다. 三菱のデリカに乗っていた 제가 저거 타고 다녔어요. 1988년도 생산된 차. 88年度製の車でした。 근데 이게 러시아 아이들이 노는 방법이 있는데 저 차가 저렇게 지나가면요 ロシアはですねこういう遊びがあるんですって。車が通 범퍼를 り過ぎる 잡고 と 앉아요. そしてバンパーを捕まえてしゃがむんですって。 썰매 타는 겁니다. そしてソリみたいに走るんで 예, す。 그 아저씨들이 그걸 알고 또 태워줘요. で運転手はそれ分かってるの 천천히 で 갑니다 ゆっくり走るんです。 그러다가 가다 보면 이제 아저씨가 휙 돌아요. そしたらカーブを回る 그 時 이제 があり 애들이 ます。 다 자빠지는 そ 거죠. したら子供たち 다 は 없는. と横に滑ったりこけたりするんです。 이게 겨울이라고 춥다고 그래가지고 집에만 있지 않고 だから寒いからといっ 열심히 て家の中ばっかりこもってるんじゃないんです。 다음이요. 이게 아까 이제 또 여름 얘기하는데 저 맨 오른쪽에 청년이 하나 있죠. また 하얀 夏にまた行きました。若い青年が見えますか？ 저 청년을 생각하면 제가 참 미안해요. 青年今も私は覚えてるんで 교회 す。 나오던 청년이었는데 教会の信徒やったんですけど 열심히 も、 교회에서 신앙생활 하진 않았어. 熱心な信徒とは言えなかったんです。 내가 또 時々言った 괜히 어른이 잔소리하는 게 될까봐 だ私がですねいろいろ小言を言うかもしれな 그냥 いと思った 오면 ん 왔니? で、来たのか来たらね 가면 그냥 갔니? 来なかったならばまあ 뭐 来ない 안 んだなっ 오면 て。 무슨 일이 있나 보다 그냥 그렇게 생각했어. だから来たら来た、来なかったら来なかったで別にあん 근데 ま 어느 り相手 날 をしません 한국에 でした。 나가더니 そしたらある日ですね 안 들어오는 거야. 韓国に韓国の青年だから韓国に行ったら 다른 학생들한테 물어봤어. 戻ってこないんですよ。 그때 걔 한국 간다더니 어떻게 됐냐? 그래. で、青年は韓国に戻った後どうなったのって聞いたら 목사님, 걔 죽었어요. 그러더라고. そしたら青年死んじゃったんですって。 간암으로 죽었어요. 그러더라고. で、肝臓のがんで 몇 살이었겠습니까? 낙그났다는 24, 4살밖에 안 됐잖아요. 24歳か5歳でした。 그 제가 그때 깨달은 거였어요. その時私が 미뤄선 안 된다. 悟ったことがあります。 인생이요 태어나는 건 순서가 있잖아요. 生まれるには順番があります。 하늘나라 가는 건 순서가 없더라고. でもこの人生を旅立つに 젊다라고 は 그래서 내일이 順番がな 있는가? いんです。 젊다고 내일이 있는가? 若いからといって明日が必ずあるとかっていうことではあ 나이 りません。 들었다고 내일이 없는가? 年取ったからといって未来がないの 그 か 문제는 、 そうではないんです。 지금 바로 이 시간에 今私たちこの時 그에게 間、 해야 할 일은 있더라는 것이죠. 今しなければならないことがあるんです。 오늘 우리가 그게 뭔지 한번 알아봤으면 좋겠어요. それを今日皆さんと分 다음 かちたいん 넘어가 です。 보겠습니다. 네, 또 넘어가 보겠습니다. 네, 됐습니다. 제가 이제 어쨌든 이렇게 사역을 하면서 20년이 딱 되던 2015년에 2015年ロシアに行って20 저는 年目です。 1월 달마다 두 가지를 하나님께 기도하면서 묻습니다. 1月になると私は2つの祈りを捧げ 하나님 ます。 더 가야 합니까? 神様もっと行き 아니면 ましょう 여기서 か。 멈추고 이제 한국으로 갈까요? それともここで立ち止まって韓国に帰りましょうか。 20년 동안 20번 기다려라 그러셨어요. 20年間毎年1月ごとに神様はそこでとどまりなさいとおっしゃい 그 ました。 기다리는 동안 전도하게 하시고 そしてその待つ間にロシアで福音伝道をさせました。 건축하게 하시고 建築をさせて 또 아이들 만나서 아이들에게 복음을 전하고 여러 가지 사역들을 했죠. 子供たちに会ったらまた子供たちに福音を伝えるそのような働きをしました。そして 아까 20 우리 年が 읽었던 에스겔서 過ぎました 3장 말씀 한번 생각해 볼까요? そしたら先ほどの聖書の本文が思い出されました。 하나님이 어떻게 하신다고 그랬죠? 神様がどうされると書いてある 죽은 でしょうか。 사람들에 대해서 우리가 가르치지 않아서 그들이 죽게 되면 死ぬべき人たちが私たちが教えずにその人たちが死んでしまうと 그들이 그 죄악으로 인해서 죽게 된 피값을 찾는다 그러셨어요. その血の値をあなたに聞くと言いました。 피의 값을 찾겠다.
その血の値をです。 누구에게? それは誰に 너에게 求めるんですか？あなたなんですよ。 파수꾼으로 세운 너 見張り役として立てたあなたに 너에게서 그 피값을 찾겠다. 血の値を求めるとおっしゃったんです。 그래서 제가 그것 때문에 아까 갔다고 그랬잖아요. だから私はロシアに行ったと申し上げた 20년 でしょ。 살았다고 그랬잖아요. 20年そこで過ごしました。 근데 20년 되던 해에 하나님이 또 말씀을 다시 주신 거예요. そして20年目に神様がまた新しい御言葉を 사도행전에 く 있는 ださいました。 말씀인데 모든 사람의 피에 대하여 네 손이 깨끗하다. すべての命の血の値にあいてあなたはきれいだって書いてまし 이제 た。 더 이상 할 일이 없구나. ってことは、あ、もうここで私の働きは全部終わったんだって確信しま 그래서 した。 이제 그때 한국에다가 제가 이제 보고서를 썼습니다. そして私は韓国の教会本部に手紙を書きまし 여기 た。 러시아 이곳에 있는 현지 교회는 현지인 목사님이 계시니까 그분한테 이양을 했으면 좋겠고 この今ロシアの教会には現地の牧師がロシア人牧師がいますので、その方にお譲りしたいと。 그리고 나는 내가 한국에 들어가게 되면 で私は韓国に戻るならば 내가 규정대로 교회의 규정대로 20년 선교사를 살았으니까 教会の規則にあるんです。宣教師として20年働いたら 은퇴시켜 달라고 그랬습니다. 引退ができると書いてあるんです。 20년을 살아보니까요. 20年をそこで過ごしてみたらですね、 목사라는 이 직책이 나한테 안 어울리더라고. 自分が思うには牧師というこの役柄がですね、自 그리고 分には似合わないと思ったんです。 저기서 20년 동안 그렇게 고생을 했으니까 だからロシアでも20年過ごしたんだから、 이제 좀 다른 삶을 살아보자. 違う人生を歩んでみたいと思いました。 그렇게 이제 생각을 하고 은퇴시켜 달라고 보고서 쓰고 한국으로 왔습니다. で、教会の方には引退をしたいというふうに申し出を立てて、そして私は韓国に戻りました。 근데 제 오른쪽 다리가 갑자기 고장이 났어. そしたらですね、 무릎이 自分の右膝が痛くなったんです。 무릎이 자꾸 이렇게 부어오르더라고요. で、膝がどんどん腫れていきます。 그래서 그냥 너무 무리해서 물이 찼나 보다 생각을 했어요. 無理してね、水でも溜まったのかなと思ったんで 근데 す。 한국에 들어온 김에 병원에 갔습니다. で、韓国に行って病院に行ってみました。 의사 선생님이 주사기가 붓기가 이랬어요. もう 큰 주사기로 大きな注射でですね、 무릎을 이렇게 딱 꽂아갖고 쭉 잡아당기는데 膝に刺して引っ張ってみたら、 노란 그 고름이 쫙 나오더라고요. もう黄色い海みたいなのがたくさん出てきた。 그러면서 당신 직업이 뭐냐요? で、あなた職業何ですか？ 목사입니다. 그랬어요. で、牧師ですって言ったんです。 선교사입니다. 宣教師です。 얼마나 있었냐 그러더라고요. どのくらいいたの？ 20년 있었습니다. 20年間働きました。 막 나를 야단을 치더라고요. で、その時からお医者さんが叱り始めるんで 평생 す。 남을 돌보며 남을 위해서만 살았지 人のためには働いたかもしれないけども、 자기를 돌보지 あな 않았다고. た自分の体は全然 이거 理解 지금 してないじゃ 상당히 ない。 위험한 상황이다. 今この状態は良くないです。 그때가 한국의 구정 때였어요. 구정. その時は韓国のちょうど旧正 구정이 月でした。 구정이면 아시지만 많은 사람들이 쉬지 않습니까? 旧正月はもう連休なんですよ。 이분도 크리스천이셨어요. 가톨릭이지만 で、こ 크리스천이셨어요. のお医者さんもカトリックのクリスチャンです。 자기가 휴가를 안 가더라고. で、自分が今 저 때문에. 休暇はあるんだけど、もう 그러면서 彼のために休暇に行かな 자기가 いんです。 직접 저를 수술하셨어요. そしてその先生が直接手術をしてくれま 3시간이면 した。 끝날 수술이 5시간 걸렸어요. 約5時間かかりました。 그래서 나왔습니다. 병원에서. で、病院から退院しました。 무릎이 안 좋아요. 지금도 여기 무릎 꿇는데 힘들어요. で、今でもですね、ひざまずくのがちょっと 이게 難しい。 고름이잖아. 염증. で、炎症が起きてしまった 그러니까 ん 무릎이 で、 굳어버려요. で、膝が今固まってしまったんです。 구부리는 게 너무 힘듭니다. だ、曲げるのが結構辛いんで 그래서 나와갖고 길을 걷는데 す。で、道を歩くのにで 자꾸 す 몸이 ね、 이렇게 끼우뚱끼우뚱거려요. で、片足が自由に使えないんです。 이게 이제 스마트폰 스마트워치 타고 있잖아요. 今時計がありますよね。 얘가 얼마 전에 저한테 신호를 주더라고요. で、私にある日信号をくれたんです。 진짜예요. 당분 조만간 한번 넘어지시겠습니다. ここに警告が出たんで、もうすぐであなた転倒しますって警告が出たんです。 그런 것도 주더라고요. っていうのがこうバランスが合わない歩行をしているから、あなた 이게 こけます 몸이 よって。 끼뚱끼뚱하니까 그래서 이거 이러 가지고 살 수 있겠는가. これでどうやって生活できるんだろうと思って 그래서 하나님 앞에 좀 불평을 했습니다. で、神様にまた不平不満をこぼしました。 하나님 가래서 갔잖아요. 神様行けと言ったから行ったんです。 추운 거 싫은데도 갔잖아요. 寒いの嫌って言ったのに寒いところに 하라는 送 거 っ 다 たんです。 했잖아요. で、やれっていうことを全部やっ 근데 たじゃない 나한테 ですか。 주는 상이 이겁니까? じゃあ今私の報いがこれですか？ 겨우 이거를 나한테 주십니까? これがたったこれだけですか？ 근데 하나님 그때 하시는 말씀이 있어요. で、その時に自分に響く言葉がありました。 우리가 보통 걸을 때 바닥 안 보죠. 私たち普通歩く時皆さん 좀 道 멀리 は 봅니다. 見ないで
もっと前を見て歩 근데 きます。 무릎이 약하니까요 바닥을 보게 돼요. で膝が悪いので自分はすぐ目の下を見てい 어디 きます。 이렇게 굴퉁불퉁한 데가 없는지 なぜならこけやすいので石ころはないか穴はな 높이의 いか 변화는 없는지 이걸 파악을 해야지 걸을 수 高さ 있어요. は平点なのかを自分はだから目の前をすぐ見る癖がありま 그때 す。 하나님 말씀 주시더라고요. その時に神様くださった 초심이다. これが私の心なんだ。 처음으로 돌아가라. 最初に戻りなさい。 네가 20년 이상 목사로 선교사로 살았던 거 자랑하지 마라. あなたが20年間働いたどこで働いたのかを誇るな。 그래서 그때부터 걸음마를 다시 배우는 사람처럼 その時から子供に戻った気持ちでまたよちあち歩きみたいに 은퇴시켜달라는 말을 좀 뒤로 미루고 引退したいという言葉はまたちょっと先延ばしし 그러면 ました。 또 어떤 일을 해야 합니까? じゃあ次は何をしましょうか。 그때 하나님이 저한테 보여주신 게 다문화였어요. でその時に私に教えてくださった言葉が多文化という言葉なんです。 한국의 외국 사람들이 가장 많은 도시가 안산이라는 데입니다. この多文化という言葉はですね何かと言いますと今韓国に海外の人たちが来てるじゃない 한 ですか。 10만 명 정도 だか 모였어요. ら韓国の文化とその海外の文化が混ざって多文化という言葉を使う。 여러분 여기 오이타 현에 몇 명의 외국인들이 있는지 아십니까? 皆さん大分に海外の外国人って今どのくらいいるか知ってますか。 제가 어저께 찾아봤어요. 彼が探してみたらしいです。 저는 궁금하면 찾아봐야 돼요. 理系ですから 2만 3천 명 가량 있습니다. 2万3000人が今大分県に海外の人た 그 ちがい 중에 る。 제일 많은 사람들이 누군지 そ 아십니까? の中で一番多い国が 대학교 다니는 유학생들이죠. 留学生、大学生です 여기 무슨 대학이 있더라고요. APU인가 PAU인가 무슨 대학이 있더라고요. APU があります。 거기에 4천 명 가량의 외국 학생들이. そこに4000人の学生がいるらしいです。 근데 저도 다문화를 보게 됐어요. だからここにも多文化があるんですよ。 왜 이렇게 많은 사람들이 있어 여기에? こんなにたくさんの外国人がいる 20년 んだ。 전에 제가 떠날 때는 없었거든요. 20年前までには韓国にもそんなのなかったんですよ。 더 놀라운 거는 러시아어를 말하는 사람들이 3만 명이야. で今ロシア語を語る人が韓国の3万人いるんですよ。 러시아 살 때보다 러시아 말을 더 많이 하게 됐어요. 私がロシアにいる時よりも今韓国にいる時の方がロシア語をもっとたくさん使うんで 지금 す。 제가 사는 동네가 러시아 타운이 됐어요. 私が今住んでる町がですねロシアロシアタウンって言われるんですよ。 러시아 정육점, ロシアの肉屋さん、 러시아 옷 파는 가게, ロシアの服を買うと 통역 ころ、 번역 도와주는 또 가게, あるいは通訳翻訳をしてくれるところ、ロシアの 전부 食 러시아 堂、 사람. 全部ロシア人ばっかりなんです 이게 よ。 도대체 뭐냐? 一体この町は何だろう。 제가 일본 방송을 가끔 보거든요. 私は時々日本が好きなんで、 그 日 중에 本の 제일 放送を見るん 재밌어하는 ですよ。 거는 일본 분들이 그 참치 잡으러 다니시는 거. 特に私が好きなのはマグロ一本釣りの番組です。 일본 열도를 따라 이렇게 쭉 내려가잖아요. 日本列島にこう沿いてです 그 ね、 요놈의 참치들도 이렇게 따라 내려가더라고요. ねマグロが移動する姿があり 그러면 ます。 저 삿포로부터 시작해갖고 동네마다 사람들이 나와서 참치를 잡는데 で札幌からずっと列島に渡ってマグロの一本釣りの 한국에서는 볼 수도 없는 어마어마하게 큰 참치더라고. 韓国では到底見ることできない大きなマグロが取れます。 막 150kg, 200kg 막. 150キロ、200キロぐらいの。 근데 희한한 걸 발견했어요. ところがそこで私は不思議な発見。 일본 사람들이잖아. 日本人なんですね。 똑같은 참치잖아. 同じマグロなんですね。 근데 동네마다 낚시 바늘이 달라요. ところがその地域ごとに針の形が全部違うんです。 낚시 바늘은 안 보여주더라고요. 針は見せてくれないんです、ね。 집안 대대로 내려오는 비밀이래. それが秘訣らしいんです。 내가 느꼈어요. でそこで私は分かりました 변하고 있구나. 変わりつつある。 예전에는 복음을 전하기 위해서 선교를 하기 위해서 비행기를 타고 나갔는데 今は昔は福音を伝える宣教って言ったら外に飛行機に乗って出ていまし 이제는 た。 거꾸로 와 있구나. 今は逆に海外のその福音を伝えるべき人たちが今中に来ている。 한국에 250만, 280만 정도 얘기해요. 今韓国には280万人ぐらいの外国人が入っている。 일본 얼마일까요? 日本はどのぐらいでしょうか。 350만. 日本は350万人がいます。 350만. 제가 얼마 전에 몇 년 전인가 동경에 있는 이치하라 거기에 있는 목사님을 알아서 한번 간 적이 있습니다. 数年前に東京市原に訪問したことがあります。 거기 공항에 내렸는데 で空港に降りた時に 나 말레이시아인가 했어요. 私はここ今東南アジアの 일하는 マレー 분들이 シアな 다 のかな。 말레이시아 사람들이야. 働いている人たちがですね全部東南アジア 일본 の人 분은 なん 안 ですよ。 보여. むしろ日本人は見えない。 스탬프 찍어주는 분만 일본 사람이야. 入管の人だけが日本人でした。 다 안내하고 이리 가라 저리 가는 사람들 다 이거 시잡 쓰고 있는 말레이시아 사람들. 案内をしてくれる人はですね全部マレーシアの人。 왜 그런가 했더니 350만이나 살고 있으니 뭐. だから350万人いるから当然その働いている人たちが多いわけなんです。 그래서 그때 이게
마치 어장이 변화되고 있는 것처럼 목회의 현장도 변화되고 있구나라는 걸 알게 돼요. だからこのようにですね、このマグロも変わって位置が変わっていくよう 자 に 그래서 宣教の姿も変わってくる 네, んですよ。 한국의 다문화에 대한 이야기를 잠깐 해드리게 한번 넘어가 え 보겠습니다. 韓国の多文化についてまた皆さんに説明しましょう。 인구가 이렇게 있죠. 유학생이 제일 많아요. 한 19만 명 정도 있어요. 留学生が約19万人ぐらいいます。 그다음에 국제 결혼, 国際結婚、 외국 사람하고 결혼하는 거. 특히 요즘 청년들이 특히 남자들이 한국의 남자 청년들이 特に今最近はですね、韓 일본 国の 여자하고 결혼하는 걸 너무 좋아합니다. 若い男性が日本人の女性と結婚したいという傾向が強いんです。 정말 많이 40% 옛날에 비해서 40% 이상 증가했다고 그래요. 昔はそういう話はなかったんですけど、今それよりも 40% 上がって日本人 놀라운 女 일 性 아닙니까? と結婚したいというんですよ。 여러 가지 것들이 가족이나 이런 것들로 또 노동으로 인해서 한국에 들어와 있는 사람들이 아까 말씀드린 거 280만 정도 있다라는. 労働勤労で来てるのが280 넘어가 万人ぐらいいま 보겠습니다. す。 넘어갑니다. 여기에 이제 여러 가지 방법들이 있는데 제가 그것을 알고서 이제 내가 개척을 나가야 되겠구나. で私はその時に開拓という言葉が思いつきました。 그래서 사표를 냈습니다. そして教会に辞表を出しました。 냈습니다. 당당하게 냈습니다. 堂々と出したんです。 친구들이 난리가 났어요. だから同期たちがみんなこう抑えるんです。 그때 50살, 50살 때였는데 なぜならその時年がや50歳でした。 다 늙어갖고 무슨 개척이냐 그러더라고. 50で何の開拓をするんだ。 너 50살이야. 50だ50。 이젠 정리를 해야 될 때인데 今からは開拓ではなく 뭘 또 시작을 해 그러더라고. 引退に向けて整理しなきゃいけ 죽으려고 ないの 그래 に 그러더라고. 何を始めるんだ。 그래서 아니 하나님 가래는데 어떡하냐. だから神様行けと言われたんだ。 아니 그리고 별을 봐야 되는데 だからそれに従うしかないんだ。 별 보려면 어디로 가야 돼? だから皆さん、例えば 황야로 夜 가야지. 星を見たいと思ったらどうした 그러면 らいいで 옷이 す 좀 か。 헤어지고 星を見える山に行けばいいんです。 발은 좀 부르트겠지. もちろん苦労はするでしょ 가야지. う。だからでも 그래서 星を見たかったら行くしかないじゃ 사표를 ない 탁 ですか。 냈어요. だから辞表を出したんです。 또 한편으로는 그런 마음도 있었어요. まあ心の中で片隅ではですね、 나 좀 잡아주지. 誰か私を止めてくれないかなと思ったんです。 아니 좀 여기 좀 남아 있어 어디가? 좀 이런 말 해줄 줄 알았어. 誰かが辞表を却下してくれることを片隅では願ってい 이 ました。 교회를 40년을 다녔고 この教会で40年間、 20년을 목사로 일을 そして 했는데 20年間牧師として 아 働いた。 목사님 어디 가십니까? 좀 남아 계셔 あ 보세요. この辞表は受け取れませんと言ってほしかった。 사표 냈는데 이거 수리되는데 5분 걸리더라고요. で辞表を出したら5分で処理されました。 목사님 끝났습니다. 그러더라고요. もう終わりましたって。 이제 내일부터 자유십니다. 그러더라고요. 明日から自由ですよって言われました。 나왔어요. 그러니까 마음이 너무 이제 막 그러니까 두렵기도 하고 まあ心は片一方本当恐れています。 말씀을 따라 나오긴 했지만 두렵잖아요. 당장 먹고 사는 문제 어떻게 할 겁니까? 従順すると言いつつも心では怖かった。 그때 우리 딸아이 대학교 다닐 때인데 대학교 학자금은 어떻게 해야 됩니까? その時娘が大学生、じゃあ学資金はどうしようかな。 러시아에서 막 들어왔을 때 집을 교회에서 줬으니까 무상으로 있었잖아요. ロシアから帰ってきた時に教会から家をくれ 그럼 た 지금 から、 당장 나가면 또 순례자인데. 월세 내야 되는데 でもそこを辞めたんで、もう 사역하려면 出なきゃいけない。 교회도 빌려야 되는데 じゃあ家、教会の開拓、どのお金でするんだ。 다 뭡니까? 돈이에요. だからお金がまずなかっ 난 た。 나왔어요. 없어요 돈이. じゃあどうしたらいいんだろ 어떡하냐. 여기 집사람한테 말도 못하고 う。だから奥さんにはそれはもう言 혼자 葉も 기도원에 갔습니다. 喋れ 기도원에. ない。だから祈祷院に行っ 기도원에 たんです。 가고 기도를 하는데 기도도 안 나오고 だから行っても祈りは出てきません。 말씀을 듣는데 말씀도 안 들어오고 メッセージを聞くんだけど 너무여기가 もう 복잡해 入ってこない。だって頭の中にもう問題がたくさんもう浮か 밤에 んでく 잠이 る 안 んです。 오길래 夜眠りれない。 이사야서 だか 말씀을 읽기 시작을 했어요. ら私はイザヤ書を読み始めました。 이사야서로 쭉 이제 54장 한번 찾아보겠습니다. 54章の言葉です。 이사야서 54장 54章2節。イザヤ書 2절 말씀입니다. 54章の2節。 이사야서 54장 2절 いいですか ?54 章の2節。イザヤ書54章の2節。 이제 거의 끝나갑니다. 간발에 조금 힘내세요. もうすぐでメッセージ終わります。頑張ってくださいということです。いいですか 네. 자, 함께 읽어주세요. イザ 네. ヤ書54章2節読んでみましょう。せーの。うんあなたの天幕の場所を広げ、住まいの幕を惜しみなく張り、綱を長くし、杭を強固せよ。アーメン。 이 말씀을 주시네 제 마음속에 팍 들어오더라고. この言葉が私に胸に刺さりました。 여기서 누굴 얘기하고 있어요? 今ここで 자, 何と 한번 言って 그 るのか。 앞에 1절을 한번 볼게요. その 1절. 前の一節。
잉태하지 못하며 출산하지 못하는 너는 노래하래. 出産できない、身ごもることができないあなたは歌いなさいと書いております。 아니 어떤 여자가 잉태하지 못하고 애를 못 낳는데 노래를 할 수 있어요? どんな女性がですね、今身ごもりたいのに身ごもれない、出産したい 못하잖아요 のにできないのにどうやって歌を歌うことができるでしょうか。 우리도 결혼하고 한 4년 동안 애가 없었습니다. 私たちも結婚して4年間子供を授かれませんでし 제 た。 마음은 좀 이해가 안 되겠지만 우리 집사람이 얼마나 힘들었을까 하는 생각이 들어요. 男はこういう時あんまり理解できないと思いますけども、女性の立場としてはとても 근데 心苦し 여기는 かったと思い 노래를 ます。 하래요. ところが歌えと言ってるんですよ。 거기서 조금 더 내려가면 뭐라고 되냐? 홀로 된 여인의 자식이 一人になった女性の子供が 남편 있는 자의 자식보다 많음이라. 夫を持つ妻の子供よりも多いはずだ。このように意味が書いてあります。 일단은 이해가 안 되잖아요. まずこれ理解できない言 남편이 葉です。 없는데 애가 생겨요? 夫がいないというのにどうやって。 그러니까 이게 우리가 그동안 생물학적인 매너가. 얘기가 아니고 영적인 말씀입니다. これはですね、私たちが生物学的に言ってるんではなく、霊 남편이 的な解釈をすべき言葉なん 없다는 です。 것은 하나님을 믿지 않는다라는 거예요. 夫がいないという言葉はですね、神を信じないということなんです。 없다는 말인 거예요. 父なる神を意味するこ 그럼 となんです。 반대로 남편이 있다라는 건 무슨 뜻이에요? 夫がいるということはどういうことで 하나님이 しょうか。 있고 神様がおら 아버지가 れ、 있다는 거죠. 父なる神がおられるということなんで 어찌 す。 보면 이게 기리스탄이에요. 기독교인들. これがいわゆる我々キリ 근데 クリスタンを言ってることなんですよ。 우리보다도 더 많아질 거래 그 사람들이. でその人たちが我々の数よりも多くなるっていうんですよ。 하나님의 약속인 거예요. 언약인 거예요. 神様の約束なんですよ、これが。 신기하지 않습니까? 그래서 하나님이 우리에게 뭘 준비하시느냐? 아까 빌레몬서 말씀드렸죠. さっき、ピレモンの言葉を皆さんと分かち合いました。 너희는 나를 위하여 처소를 예비하라. あなたたちは私のために天幕を備えなさい。 처소. 공간이 있어야지. 空間もないのに、 자녀를 키우기 위해서도 공간이 있어야 되는 거예요. 子供を育てる家庭をするにも家というものが必要です。 모임을 하거나 예배를 드리려고도 공간이 있어야 되고 何かを我々がするためにも場所が必要なんですよ。 장소를 만들어야 되는데 この場所を備えなきゃいけないんだけど 어떻게 も、 만드느냐? どうやってこの場所を 오늘 備 우리가 える 읽은 のか。 말씀 여기 이제 또 넘겨봐 주세요. 여기에 나오죠. 첫 번째가 뭡니까? 장막터를 예비하라. 幕屋の地を備えるということです。 그래서 이게 생각을 해봤어요. 이게 도대체 무슨 말이냐? これがどういう意味を持つことなのか。 저는 초등학교 때 보이스카웃을 했습니다. 私は以前ボーイスカウトで活動したことがあります 그 。 보이스카웃은 이런데 나오면 어디서 잡니까? でボーイスカウトは外で、外に出ると活動する 호텔에서 時 잡니까? ホテルで寝ることはまずないです。 집에서 잡니까? 家で寝ること 어디 でもないです。 게스트하우스 가나요? どっかゲストハウスに泊まるのでもありま 텐트 せん。 칩니다. テントを張って野宿をするんですよ。 그거 하려면 제일 먼저 중요한 게 뭐예요? 터를 만들어야 됩니다. テントを張るときに一番先にすることはこの大地を鳴らすことなんです。 여러분 이런 데서 자보셨어요? 바깥에서? 皆さんキャンプ、最近キャンプがとても流行って 돌멩이 いま 때문에 す。 잠을 못 자요. ところが土地を鳴らさないとです 허리를 막 ね、 찔러대는데 出っ張 등짝을 った石とか、いろんな砂利でですね、 그러니까 제일 寝れないん 먼저 ですよ 뭐를 빼야 돼요? 박혀 있는 돌을 뽑아야 だ 돼요. からテントを張る前に石ころを全部覗かないといけないんです。 우리가 하나님을 위해서 사역을 하다 보면은 私たちが神の働きをするにおいて 자기에게 박힌 돌이 있어야 돼. 自分の中に石というものがあります。 이거는 이거다. これはこれであるという頑固です。 이렇게 하면 이렇게 해야 된다. 伝統というものがあります。 정해져 있어요. もうこのようにもう決められたものがあります。 가장 대표적인 게 뭐예요? 선교는 宣教は 비행기 타고 가야 된다. 飛行機に乗って外に出るものだっていう概念が固定概念があります。 그잖아요. 선교는 비행기 타고 가야 되는 거예요. だからみんな宣教って言ったら宣教師って言ったら飛行機に乗って外に出ることがまず第一と 저도 考え 가야 ます。 되는 거예요. 私もそうやってロシアに行きました。 갔었어요. 行ってきました。 무릎이 다쳐갖고 한 4년 한국에 있었어요. そして膝を怪我して4年間 그때 같이 수고하셨습니다. 선교로 살고 있었던 한 400여 명, 500명 선교사들이 다 5월이면 들어와요. で毎年5月になると宣教大会というのがあってえ4,500人ぐらいの宣教師たちがソウルに戻ってくるんです。 사브라니 회의를 한 다음에 선교대회를 한 후에 で 다 宣教大会をして 떠나갑니다. そしてまた自分の地に戻っていくんです。 근데 제 마음이 어땠는지 아세요? その時私の気持ちはどうだったんでしょ 다 うか。 날아가는 기러기 같아. みんななんかこう渡り鳥みたいに帰っていくん 자기 です。 집으로 가잖아. 自分の 사역지로. 家に戻っていく 근데 じゃな 나는 いですか。 다쳐서 못 가. でも私は今膝 그럼 を 되게 怪我して 슬프더라고. 그 どこ 모습을 にも行 보면. けない。 그러니까 하나님이 저에게 다문화를 시키시려니까 생각을 바꾸게 하시는 거야. 切ない思いがあったけども神様が
韓国でできる宣教を教えてくださったんです。 선교가 비행기 타고 가야만 되냐? 宣教というのは飛行機ばかりが問題じゃない。 네 옆에 있잖아. 今あなたのそばにいるじゃない 러시아 か。 사람 있잖아. ロシア人があなたのそばにい 일본 るじゃ 사람 ないか。 있잖아. 日本人もいるじゃないか。 영국 사람 있잖아. イギリス人もいる。 아프리카 사람도 있고 アフリカ人もいる。 중동 사람들도 있고 中近東の人もいます。 250만 명이 와 있잖아. 250万人 왜 がいるじゃ 가려고 ない 해? か。 내가 どこに行くんだ？ 데려다 놨는데. 私が今ここに連れてきたじゃないか。 그래서 어디 훈련 받으러 갔다가 어느 분이 이런 질문을 던지더라고. 私にある人がですね、質問してきました。 왜 なぜ 외국인들이 한국에 와 있을까요? 外国人がこの韓国に来ている 아무도 の 대답 か。 못 하더라고. 誰もこれに答えられませんでした。 또 제가 말하는 거 좋아하잖아요. 손 들었습니다. で私はその時答えたんです。 저 압니다. 私は知っておりますって。 우리가 안 가니까 我々が行かないからです。 복음을 전하러 가라 했는데 안 가고 있잖아요. 福音を持って行きなさいって言われたのに行かないか 말을 ら。 못해서 못 가겠어요. 言葉ができないからでしょう 문화가 か。 달라서 못 文化 가겠어요. が違うからでしょうか。 음식 때문에 못 食べ 가겠어요. 物が違うからでしょう 그렇지 か。 않습니까? 여러 가지 전쟁 때문에 못 가요. 戦 가난해서 争 못 で行け 가요. ない。 저는 동남아를 안 가요. 私は東南アジアにあまり行きません。 베트남 그렇게 오라고 그래도 안 가요. ベトナムが流行ってい 미얀마 たけど 오라고 も、 그래도 안 가요. ミャンマーにも行きません 저는 でし 벌레 た。 많은 데가 싫어요. なぜなら私は虫が大嫌いな 안 んです。 간단 말이에요. 여러 가지 이유로 안 간단 だから 말이에요. いろんな理由で私は行かないんです。 또 하나는 가고 싶어요. で、心の反面には行きたいんです。 이슬람이라서 안 받아줘요. だけど、イスラムのが多いので行けないんで 외국인이라고 す。 비자를 안 줘요. 外国人なのでビザが取れ 요즘은 ないん 미국 ですよ。 가기도 힘듭니다. 最近はですね、アメリカもビ 미국 ザ 비자도 が 잘 出 안 てこないん 나와요. ですよ。 비자가 안 나온단 말이에요. 러시아도 비자를 받을 때 비자에 목적이 쓰여 있습니다. ロシアもですね、ビザにも目的が書かれております。 러시아 말로 릴리기오즈나야 で、何の目的で来たのかっていうんですよ。 종교 목적으로 왔다는 뜻이야. だから宗教の目的で来ましたって 저는 종교 목적으로 오니까 교회 활동을 할 수 있어요. だから宗教ビザということで 하지만 教会をできます。 투리스트로 왔다, 관광객으로 왔다, 전도하다가 걸리면 추방입니다. でところが観光で来ましたと言って伝道するとすぐ追放 여기 されま 단기 す。 선교 오죠? まあここにもアウトリーチが来ますけ 일본 ど、 정부 입장에서는 불법입니다. 日本の政府から見れば彼ら NGO は 활동해도 안 됩니다, 不 사실은. 法なんですよ。 난 일본 정부가 관대하다고 생각을 합니다. まあそれにおいては日本の政府は優しいと思っています。 남아프리카 공화국의 한 청년이 5년을 NGO에서 일을 했습니다. 南アフリカの青年がですね、5年間 NGO で 정식 働きまし 비자 た。 받아서 생활 안 했어요. もちろんこれはですね、 그냥 そのビザ 혼자 じゃないんです。 그냥 그 여행 비자 받아갔다가 で、普通の観光ビザで来て 그 、 목사님 도와서 사역을 했어요. その牧師のもとで一緒に働いたんです。 정식 비자를 받으려고 신청을 했는데 で、まあある時代になって正式なビザをもらおうと思って、 남아프리카 공화국 정부가 보더니 너 5년 동안 불법으로 있었네. 5年間目的外の働きをしてきたという 비록 ことで、 NGO에서 어려운 사람들을 돕긴 했지만 이거는 엄연히 불법이야. もちろん NGO といういい働きをしたのは分かるけども、不法は不法だ。 그래서 정부에서 얘기했습니다. だから政府で言ったんです。 너 5년 동안 못 들어올래? 아니면 영원히 못 들어올래? じゃあ5年間追放されてまた来るか、それとももう永遠に追放されるの 그래서 どっちがいいのか。 5년만 못 들어가겠습니다. で彼は5年を選びました。 이런 거예요. 많은 사정들로 인해서 가지 못하고 안 가고 있으니까 보내놓으시는 거예요. 여기다. だからいろんな理由で行けないから外国人たちが今この国に来てるんです。 막 물고기들이 나 좀 잡아봐라 이러면서 다니는데 いわゆる魚がですね、自分を釣って 아무도 ほしいと 낚시질을 今来て 안 る 하는 んです。 거야. ところが誰も今竿を持たないんです。 낚시는 바다 가서만 해야 된다고 생각을 하고 있죠. 私たちは釣りは海でするものだとばっかり考え 그러니까 ます。 큰 배가 필요해. だから大きな船が必 그 要だ。 배를 움직일 수 있는 기술도 있어야 돼. 船を動かすこともできない。 기름값도 있어야 돼. 船は動かない。 그렇지 않습니까? だからできないと 크면 思うんですよ。 클수록 혼자 못 움직이잖아요. 생각을 먼저 바꾸게 하는 게 장막터고요. この天幕を備えろというのはですね、 두 私たちの 번째가 考えを変えろということなんです。 휘장을 아끼지 마라. そしてこの幕を天幕において幕をですね惜しむなということです。 이 유목민들에게 가죽 휘장은 가죽이에요. 꽂아. 아유 러시아말. こう天幕はですね、遊牧民においては普通革を使うんです 이 ね。 휘장이라는 건 아주 비싼 겁니다. まあこれはこの革はとても高いです。 바다표범의 껍데기 もうゾウアラシの革を使ったり 이런 です 비싼 ね。 것들이란 말이에요. 근데 그것을 내놔야 돼. でそれを惜しみなくあげろっていうんですよ。 아낌없이 내놔야 돼. 惜しんではならないとい 그리고 うんです。 널리 피래요. そしてそれを
広く使えて 저와 여러분에게 있는 게 뭐가 있습니까? 我々と皆さんに持っているものは何 건강 でしょうか 있잖아요. 健康があります 아직 움직일 수 있잖아요. まだ動けま 일할 す 수 있잖아요. 働けます 말할 수 있잖아요. 語ることもでき 전할 ま 수 す 있잖아요. 伝えることができ 이것을 ます 아낌없이 내놓으라고 하시더라고요. これを惜しまずに出しなさいって言ってる 그래서 저도 저 아낌없이 내놨어요. だから惜しまずに出し 러시아만 ま 할 し 줄 た 아나요. 그래서 우리 동네 보니까는 아이들이 많이 있는데 한국말을 잘 못해요. で見たら彼が住んでいる町にはですねロシアの子供たちがたくさん来ているんです 근데 학교는 가야 돼. で韓国語が話せない 한국말이 안 되는데. だから学校に行っても 그러니까 勉強に 애들이 ならない 앉아갖고 눈만 깜빡깜빡깜빡거리고 だから 있어. 学校に行っても言葉も 그러니까 話せな 시험 いか 보면 ら 맨날 た 빵점이야. だ座ってるだけなんです勉強になりません 그래서 저희들이 이제 거기다 센터를 열고 だからその町にセンターを開きました 아이들에게 한국말을 가르쳐 주기 その 시작. 子供たちに韓国語を今教えております 호수에 오리가 5마리 있습니다. だからですね本当に日本語の国語の1年生の教科書と同じです 3마리가 날아갔습니다. これは何ですあれは何ですっていう 그 중에서 1마리가 돌아왔습니다. 算数もそうやって教えるんですよ 몇 마리 남았습니까? 韓国語でできないから 이게 한국어잖아요. 그죠? 모르니까 이걸 가르쳐 주는 센터가 시작이 된 거예요. 言葉ができないので何の勉強にもならないん 우리에게 です 무엇이 있든지 그것을 아낌없이 내놓을 수 있어야 됩니다. だから私たちにある時間健康これらを惜しまずに差し出すということです 외국인들이 제일 힘들어하는 게 뭘까요? 外国人たちがですねとてもこう苦労することは 한국어든 일본어든 많이 배울 수는 있어요. 日本語であれ韓国語であれ学べばいいことなんですよ、 학교를 가거나 학원을 가면 배워요. 例えばこう外国語学校とか行けばですね 요즘은 習いま 유튜버를 す 통해서도 배워요. あるいは YouTube を通しても勉強でき 근데 る 그 でしょう 배운 것을 누구하고 얘기할 수 있느냐가 중요한 겁니다. ですが問題は何かとそれを誰かと練習して語るかです 친구가 一緒に語る人がいないんで 같이 す 말해줄 수 있는 사람이 없어요. 그러니까는 말을 못 배우는 거죠. だから、文法は習っても会話ができ 여러분들이 なくなっ 그런 てしまうんです 사람들에게도 같이 말해줄 수 있는 친구가 될 수 있는. そしたらば皆さんがそのようなと彼らの友達になることができます 세 번 줄을 길게 하는 거예요. そして、綱を長くするということです 줄이라는 거는 현대어로는 커뮤니티입니다. これは違う言葉で言うとコミュニティという 그것이 言葉ができま 네트워크가 す 된다는 거죠. ネットワークと意味できます 제가 아까 여기 보니까는 많은 네트워크가 일들을 하고 계시더라고요. 見たらですね今教会もいろんなネットワークがあります 신영환 목사님 혼자 일하십니까? 牧師一人で教会を動け 장로님 ません 계시고 성도님들 계시고 皆さん一人一人がいろんな働きを 여기 し 또 て教 채플 会 노아 は 혼자 일합니까? 成り立っているんです 또 많은 또 저기 보니까는 아까 그 무슨 단체죠? 단체들도 여러 다른 단체들이 있고 だから皆さんの奉仕で教会が立っていくわけなんです 한국에서 오기도 하고 韓国からも若者たちが来る 네트워크를 し 통해서 하나님이 일을 하게 하시는 こ 거예요. のようなネットワークを通して神の 한번 働き 생각해 をす 봅시다 るんです 그러면 よ 장막타가 준비됐어요. じゃあ幕屋が備えられました 그리고 거기에 휘장이 준비가 됐어요. そして天幕も張られました 줄도 준비가 そ 됐어요. して綱を長くしました 그럼 그 안에 들어가서 살 수 있습니까? その中でじゃあ住めるのかです 들어가 살 수 있어요? 아직은 무너져 있는 상태입니다. まだテントは 응. 地面に広げられたまんまな 그냥 ん 널리 です 펴져 있을 뿐이에요. 그럼 얘를 어떻게 일으켜 세워야 じゃあ 되죠? これをどうやってテントにするのか 일으켜 세워야 장막이 될 거 아닙니까? それを立て上げて 그래야 그 안에 사람이 そ 들어가서 の 살 中 수 に 있는 空 겁니다. 間が生まれるから住めるじ 그게 ゃない 맨 ですか 마지막입니다. 말뚝입니다. だ 말뚝. から最後に杭を打ちます 말뚝을 견고히 하라. 杭を打つわけなんです 그게 뭐겠습니까? 말뚝. 여러분들에게 있어 말뚝은 뭡니까? 皆さんにおいての杭っていうの 어떤 は 사람은 どん 그게 な意味なのか 건강이라고 얘기합니다. 誰かはこれを健康と言います 어떤 사람은 그걸 돈이라고 얘기합니다. 誰かはそれをお金と言い 어떤 ます 사람은 그걸 권력이라고 それを 얘기합니다. 権力という人もいます 하지만 우리 그리스도인에게는 我々クリスチャンには 말뚝은 말씀입니다. この杭は御言葉なんです 예수 그리스도의 말씀. イエス・キリストの 그 御言葉です 말씀에 여러분들이 준비한 터와 휘장과 줄을 묶어서 단단히 세우면 그때서야 그게 어때? 사람들이 살 수 綱 있는 を張るとテントになってその空間が生まれるんです 그런 장막이 되는 거예요. そしてそこに人が住むことができる 제가 んです 이제 마무리하면서 여러분들이 해온 사역들을 영상을 통해서 봤습니다. 皆さんの働きをですね、おんぬり教会のこの映像 아이들하고 これらを見て 놀아주시고 또勉強しました。
이 기동하기 어려우신 어른들을 위해서 또 사역을 子 해주시고 供たち高齢者と働いている一緒になっている姿を 한국에서 見ま 온 した。 청년들을 또 사랑하는 마음으로 そ 품어주시고 して皆さんがまた韓国の青年たちに対する期待も見 문화 まし 다르지요, た。 말 다르죠, 생각하는 거 다르죠. 言葉文化違う人たちですけども、 근데도 그거를 여러분들이 여기 교회에 받아주신다는 건 얼마나 그 사랑이 큰지 말할 수 そ 없어요. の彼らを受け入れる皆さんの 근데 その 그 愛 중에 がどれぐらい強いのか私は 제일 分かりま 중요한 し 것은 た。 무엇이냐? 말뚝에 줄을 엮어 맴으로써 사람들이 거할 수 있는 장막을 만들어 나가야 된다라는 거. 杭に綱を張って、そして天幕、このテントを張ることによって全てが成り立つんで 이것이 す。 저와 여러분들의 사역이 되었으면 좋겠습니다. これが我々これからやっていく働きではないかと 나중에 思いま 한번 す。 안산에 오십시오. もし機会あれば韓 우리 国は 안산에도 일본인 교회 있어요. アンサンっていうところがあります。ソウ 일본 ルの近 분들만 くに。 모여서 そ 예배하는 こにもですね、日本人教会ってあ 많은 るん 일본 ですよ。 분들이 안산에서 또 예배를 드리고 있습니다. そこで日本人の 아, 礼拝 많은 も捧 시간이 げられておりま 지났지만 す。 제가 잠깐 기도 먼저 해드리고 そこで皆さんと一緒にまたお会いできることがあればと思いながら 예배를 또 진행해 나가도록 하겠습니다. 祈りを捧げていきたいと思います。 기도하겠습니다. お祈りいたします。 좋으신 하나님 감사합니다. 良きなる神様ありがとう 정말 ござい 우리 ます。 주변에는 많은 사람들이 있습니다. 我々の周りにはたくさんの人々がおら 나와 れます。 같은 국적을 가진 사람들도 同じ 있고 国の人もいれば、 또는 외국에서 온 외국인들도 있고 あるいは海外から来られた方々もいらっしゃいます。 어려운 사람도 있고 時には問題を抱えた人 아픈 もいれ 사람도 ば、病の方もおられ 슬픈 ます 사람도 있습니다. 悲しみを抱える方 우리가 も 그들에게 다가갈 수 있는 것이 무엇이 있겠습니까? 私たちが彼らにできることは何で 사랑밖에 しょう 없음을 か。 고백합니다. 愛しかないことを悟ります。 불편한 마음을 감추고 不便な心を隠し、 그들과 함께 천천히 걸어갈 수 있도록 도와주옵소서. 彼らと共に歩んでいくことができるように導いてく 우리에게 ださい。 사랑의 마음을 주옵소서. 私たちに愛の心を授けてください。 말뚝에 이 줄을 엮어 매므로써 御言葉に従っていくように、 많은 사람들이 들어와 거할 수 있는 장막이 되게 해 주옵소서. 杭を打ち綱を張ることによってたくさんの人々がその中に住めるようにさせてください。 예수님의 이름으로 기도합니다. イエス様の皆によってお祈りいたします。 아멘. アーメン。 지금은 우리 주 예수 그리스도의 은혜와 仰ぎの役は我が救い主イエス・キリストの恵みと 아버지 하나님의 극진하신 天の 사랑하심과 地なる神様の永遠なる愛と 보혜사 성령님 함께하심이 助け主聖霊様臨在し 이 노아 채플에 모인 하나님의 귀한 자녀들의 チャペルノアに集まったすべての人々の 개인과 가정과 직장과 하시는 모든 일들 가운데 個人健康家庭すべてにおかれ 지금으로부터 영원토록 함께 계시기를 이만 가라. 간절히 축원하옵나이다. とこしえにありますように。 아멘.ハレルヤ、天の神様に拍手で感謝をお捧げいたします。